글이 동사 극다에서 파생했다고 보는 시각이 있다. 글쓰기는 긋고 새기는 행위와 무관하지 않다. 글은 여백 위에만 남겨지는 게 아니다. 머리와 가슴에도 새겨진다. 마음 깊숙이 꽂힌 글귀는 지지 않는 꽃이다. 우린 그 꽃을 바라보며 위안을 얻는다. 때론 단출한 문장 한 줄이 상처를 보듬고 삶의 허기를 달래기도 한다. 글쓰기는 그림과 유사한 측면이 있다. 공통 분모는 그리움이다. 누군가를 그리워하는 마음을 종이에 긁어새기면 글이 되고, 그러한 심경을 선과 색으로 화폭에 옮기면 그림이 되는지도 모른다. 그리움을 품지 않고 살아가는 사람은 없다. 닿을 수 없는 인연을 향한 아쉬움, 하늘로 떠나보낸 부모와 자식에 대한 애틋한 마음, 결코 돌아갈 수 없는 과거에 대한 향수 같은 것은 마음속에 너무 깊게 박혀 있어서 제거할 방도가 없다. 채 아물지 않은 그리움은 가슴을 헤집고 돌아다니기 마련이다. 그러다 그리움의 활동 반경이 유독 커지는 날이면 우린 한 줌 눈물을 닦아내며 일기장 같은 은밀한 공간에 문장을 적거나 책 귀퉁이에 낙서를 끼적거린다. 그렇게라도 그리움을 쏟아내야 하기에, 그래야 견딜 수 있기에. 어느 가을이었다. 급하게 작성할 원고가 있고 해서 작은 카페에 들어가 노트북을 켰다. 커피 향에서 가을 냄새가 묻어나는 것 같았다. 카페 구석에 꽂혀있는 시집 한 권을 집어들었다. 지난 여름은 참으로 위대했습니다. 들판에 바람을 풀어넣어 주소서. 들판에 바람을 풀어놓아 주소서 라며 가을을 칭송하는 릴케의 시가 눈에 들어왔다. 서둘러 원고를 마감하고 가을 분위기에 흠뻑 젖어들 무렵이었다. 아기 울음소리가 카페 안에 울려 퍼졌다. 커피를 주문하던 어머니가 황급히 유모차로 달려갔다. 아기는 엄마 품에 안기자 울음을 그쳤다. 어머니는 아기를 조심스레 들어올려 이리저리 살피며 괜찮아 라고 말하는 것처럼 보였다. 괜찮아, 이제 괜찮아 라고. 순간 내 머릿속은 헤아림, 염려, 애틋함 같은 단어로 가득 찼다. 난 별것도 아닌 광경을 한참 동안 지켜봤다. 세상이 시끄럽고 번잡할수록 순수하고 꾸밈없는 광경을 목격하면 좀처럼 시선을 떼기가 어렵다. 이날도 그랬던 것 같다. 커피숍을 나서는 길. 문득 생각이 꼬리에 꼬리를 물어 어느 책에선가 읽은 사랑의 어원에 미쳤다. 사랑이란 말은 어디에서 왔을까? 여기에는 몇 가지 설이 있다.
어떤 학자는 사랑이 살다의 명사형일 것으로 추측한다. 하지만 나는 생각할 사와 헤아림을 의미하는 한자 량을 조합한 사량에서 사랑이 유래했다는 설을 가장 선호한다. 그도 그럴 것이 사랑을 하면 상대에 대한 생각을 감히 떨칠 수 없다. 상대의 모든 것을 탐험하려 든다. 이유는 간단하다. 사랑에 빠지는 순간 상대는 하나의 세계, 하나의 우주, 하나의 시대이므로. 어제는 노트북을 켜고 사람을 입력하려다 실수로 삶을 쳤다. 그러고 보니 슬며시 받침을 바꾸면 사랑이 되고 사람에서 은밀하게 모음을 빼면 삶이 된다. 몇몇 언어학자는 사람, 사랑, 삶의 근원을 거슬러 올라가면 같은 본류를 만나게 된다고 주장한다. 세 단어 모두 하나의 어원에서 파생했다는 것이다. 세 단어가 닮아서일까? 사랑에 얽매이지 않고 살아가는 사람도 사랑에 끼어들지 않는 삶도 없는 듯하다. 삶의 본질에 대해 우린 다양한 해석을 내놓거나 음미하기를 좋아한다. 해밍웨이는 인간은 파괴될 수는 있으나 패배하진 않는다고 했고, 어느 작가는 작은 인연과 오해를 풀기 위해 사는 것이 인생이라고 읊조렸다. 우린 다른 누군가를 만나기 위해 살아가고 있는 건지도 모른다. 라는 영화 대사도 한 번쯤 되새길 만하다. 나는 어렵게 이야기하기보다 사람, 사랑, 삶, 이 세 단어의 유사성을 토대로 말하고 싶다. 사람이 사랑을 이루면서 살아가는 것, 그게 바로 삶이 아닐까? 찬바람이 불던 늦가을, 편의점에서 물건을 고르는데 40대 초반쯤 돼 보이는 남자가 걸어 들어왔다. 사내가 낡은 모자로 작업복에 묻은 흙을 탈탈 털어낼 때마다 뿌연 먼지가 일었다. 힘겨운 하루를 보낸 듯했다. 그는 편의점 직원이 만들어 매대에 내놓은 즉석 과자를 집어들었다. 점퍼에서 꼬깃꼬깃한 지폐를 꺼내 계산을 마친 사내는 우툴두툴하고 커다란 손으로 과자를 받아들더니 점퍼 안으로 조심스레 집어넣었다. 점원이 그 모습을 조금 의아하게 바라봤다. 사내가 머쓱해하며 입을 열었다. 애들 주려고요. 과자가 식으면 안 되잖아요. 사내는 그렇게 말하고는 터벅터벅 편의점을 걸어 나갔다. 뒷모습을 바라봤다. 마치 수척한 낙타가 귀한 짐을 싣고 어슬렁어슬렁 걸음을 옮기는 것처럼 보였다. 별안간 김중식 시인의 완전 무장이라는 시가 내 뇌리를 뜨겁게 달구었다. 낙타는 전생부터 지 죽음을 알아차렸다는 듯 2개의 무덤을 지고 다닌다. 고통조차 육신의 일부라는 듯 육신의 정상에 고통의 비계살을 지고 다닌다.
문득 방금 본 사내의 일상과 낙타의 하루가 닮았다는 생각이 들었다. 어쩌면 저 사내도 오아시스에 대한 흐릿해져가는 기억을 붙잡은 채 쑤신 무릎을 부여잡으며 매일 황량한 사막을 횡단하고 있는지도 모른다. 자신의 책임을 다하기 위해, 가족을 위해. 그러고 보면 퇴근길 지하철에서 마주치는 아버지들의 뒷모습은 사막 한가운데에 서 있는 낙타를 닮았다. 홀로 터벅터벅 걸어가는 그들은 어딘지 모르게 어깨가 축 늘어져 있다. 위에서 눌리고 밑에서 치이는 조직 생활에서 제 한 몸 추스르기가 쉽지 않기 때문일까? 반복적인 하루를 보내며 간신히 버티는 날이 수두룩하기 때문일까? 그렇게 아버지가 된다라는 영화가 있다. 산부인과에서 아이가 뒤바뀐 사실을 알게 된 두 아버지의 사연을 밑그림으로 삼는 이야기다. 설정은 진부하지만 내용만큼은 진부하지 않다. 영화는 엘리트 회사원인 류타, 그리고 작은 전자상회를 운영하는 유다이라는 두 가장의 모습을 통해 아버지가 된다는 것은 어떤 의미인가 하는 질문을 던진다. 난 영화가 끝나고 엔딩 크레디트가 다시 올라간 뒤 상영관에 불이 켜질 때까지 자리에서 일어나지 못했다. 영화가 주는 여운에 붙들려 발걸음이 떨어지지 않았다. 곰곰 생각했다. 아버지는 어떤 존재인가? 자식에게 아버지는 어떤 사람이어야 하는가? 사실 이런 질문에는 세계적 석학의 견해나 전문가의 충고보다 책을 읽으면서 굵은 펜으로 밑줄을 그은 문장이나 영화 속 주인공들이 덤덤하게 읊조리는 대사가 훨씬 더 유용한 해답을 주기도 한다. 영화에서 유독 기억에 남는 장면이 있다. 합의를 통해 아이를 바꿔 키우기로 한 두 아버지가 아이들이 뛰어노는 모습을 바라보다 자녀 교육에 대한 인식 차이를 확인하는 대목이 있다. 이때 상반된 성격의 두 인물이 이런 대사를 주고받는다. 아이들과 함께하는 시간이 중요해요. 그건 그렇지만 회사에서 제가 아니면 안 되는 일이 많습니다. 아버지라는 일도 다른 사람은 못하는 거죠. 글쓰기 과정에서 마음가짐만큼 중요한 것도 없다. 글의 목적과 독자의 입장을 충분히 고려해서 작성해야 하는 경우가 있는 반면 그냥 하고 싶은 이야기를 한꺼번에 분출하듯 써야 할 때도 있다. 신문 기사는 전자에 해당한다. 사실이나 정보를 독자에게 전달하는데 목적이 있는 그림만큼 최대한 드라이하게 감정을 걷어내고 쓰는 게 바람직하다. 회사에서 손에 쥐가 나도록 작성하는 보고서와 기획안의 경우는 어떠한가?
시적인 문체와 탄탄한 서사는 신춘 문예의 작품을 출품하는 경우 고민해야 한다. 가장 좋은 제안서는 채택되는 제안서라는 말이 있듯 어정쩡한 잔가지를 말끔히 솎아내고 목적과 개선 방안 같은 것을 명확히 제시하는 게 좋다. 그럼 연애 편지는? 연서의 목적은 더 간명하다. 편지를 읽는 상대방의 마음을 얻기 위함이다. 딱딱한 설명문을 작성하듯 쓴 편지는 퇴짜 맞기 좋다. 농부가 모를 심듯이 상대를 향한 마음을 낱말 하나 문장 한 줄에 섬세하게 심어 정성스레 표현해야 한다. 연애 편지하면 떠오르는 역사적 인물이 많은데 오스트리아 출신의 작곡가 겸 지휘자 구스타프 말러도 그중 한 명이다. 요즘 시간에 쫓기고 머릿속이 복잡할 때마다 말러의 교향곡 5번 4악장 아다지에토를 듣고 난다. 감미로운 선율에 귀를 기울이면 이른 아침에 고즈넉한 숲길을 거니는 듯한 착각에 빠진다. 마음이 편안해진다. 명곡의 탄생 배경은 1900년대 초로 거슬러 올라간다. 당시 빈 왕립 오페라단을 이끌던 구스타프 말러는 사교 모임에서 치명적인 매력을 지닌 여인과 운명적으로 조우한다. 검은 머리카락을 늘어뜨린 채 고혹적인 자태로 말러를 맞이한 여인의 이름은 알마 신들러. 많은 남자가 그녀의 마음을 얻으려 주변을 맴돌았다고 한다. 물론 구스타프 말러도 그중 한 명일 터. 저항할 수 없는 매력에 이끌린 말러는 알마에게 편지를 건네며 적극적으로 구애를 펼친다. 당신을 향한, 당신을 위한 모든 것이 내 안에 있습니다. 너를 향한 모든 것이 내 안에 있다. 낭만적이다. 그리고 어디선가 들어본 것 같다. 아, 기억난다. 수많은 여인의 마음을 설레게 만들었던 드라마 파리의 연인에서 이동건이 읊조린 대사 내 안에 너 있다 와 문장 구조가 유사하다. 말러가 시대를 앞서갔다고 해야 할까? 말러는 알마를 유혹하는 과정에서 직업정신을 10분 발휘했다. 교향곡 5번 4악장을 알마에게 헌정하면서 마음을 사로잡았고 결국 부부의 연을 맺었다. 그러나 결혼 후 말러의 삶은 평탄치 않았다. 장녀 마리아가 디프테리아로 세상을 떠나 말러 자신도 심장병 진단을 받는 등 비운을 겪게 된다. 이처럼 헤어나올 수 없는 운명의 태풍에 휘말린 말러의 마음이 음악에 오롯이 녹아있기 때문일까? 사악장 아다지에토의 선율은 유독 애틋하게 들린다. 말러가 알마 신들러를 향한 이끌림과 복잡한 감정을 오선지에 그대로 옮겨놓은 듯하다. 음표와 음표 사이에 기쁨과 애틋함과 근심이 빼곡히 들어차 있다. 이 곡은 영화배우 탕웨이와 성준이 등장하는 모 의료 광고에 삽입돼 인기를 끌기도 했다.
이별을 예감하는 남녀의 절제된 감정과 말러의 음악이 한데 뒤섞여 처연하게 그리고 유유히 흐른다. 볼륨을 높이며 말러 특유의 어두운 낭만이 선사하는 위로와 감동을 음미해 본다. 그리고 객적은 상상에 빠진다. 알마의 치명적 아름다움이 구스타프 말러의 창작 욕구를 자극했을까? 아니면 사랑에 눈먼 남자의 애절한 마음이 음악에 스며든 걸까? 미우라 시온의 소설 배를 역달을 원작으로 한 영화 행복한 사전을 봤다. 겐부쇼호라는 대형 출판사에는 사전 편집부가 별도로 있다. 사내에선 애물단지 취급을 받는다. 사전을 만드는 데 들어가는 시간과 인력에 비해 수익이 별로 나지 않기 때문이다. 편집부 직원들은 돈 되는 사업에 손을 대야 한다는 경영진의 엄포와 회유에 흔들리지 않고 대도해, 즉 큰 바다를 건너라 라고 이름 붙인 사전을 만들기 위해 불철주야 매달린다. 밤낮 없는 편집 작업에 몇몇 직원이 지쳐갈 쯤 출판사의 편집 주간이 낮은 목소리로 읊조린다. 단어의 바다는 끝없이 넓어요. 사전은 그 넓은 바다에 떠있는 한 척의 배입니다. 인간은 사전이라는 배로 바다를 건너고 자신의 마음을 정확히 표현해 줄 말을 찾습니다. 그것은 유일한 단어를 발견하는 기적입니다. 누군가와 연결되기를 바라며 광대한 바다를 건너려는 사람들에게 바치는 사전, 그것이 바로 대도해입니다. 난 영화를 보다가 이 대목에서 단어의 바다를 인생의 바다로 바꾸어 읽어도 충분히 말이 될 것 같다고 생각했다. 사람은 태어나면 다들 자기만의 배에 오르게 된다. 가끔은 항로를 벗어나 낯선 섬에 정박하기도 하지만 대개는 끊임없이 노를 저어 앞으로 나아간다. 이유는 단 하나, 자신만의 바다를 건너기 위해서. 다만 바다를 건너는 일이 모두 똑같을 리는 없다. 저마다 하는 일과 사는 이유가 다르고 사연이 다르고 또 삶을 지탱하는 가치나 원칙이 다르기 때문이다. 내 얘기를 보태면 글을 쓰고 책을 펴내는 과정이 곧 삶의 바다를 건너는 일이다. 일상에서 건져올린 희망과 절망을 시줄과 날줄 삼아 정갈한 문장을 만들고 문장을 붙이고 떼고 하면서 튼튼한 문단을 구성하고 또 문단을 쌓아서 한 편의 글을 축조하고 나아가 한 권의 책을 엮기 위해 바지런히 노를 젓는다. 누구에게나 바다가 있다. 어떤 유형이 됐든 깊고 푸른 바다가 눈앞에 펼쳐져 있을 것이다. 어떤 자세로 노를 젓고 있는지, 어떤 방식으로 건너고 있는지 살면서 한 번쯤은 톱파볼 필요가 있다고 본다. 한 번쯤은. 운전을 하며 강변북로를 지나고 있었다.
앞서가던 차들이 갑자기 비상등을 켰다. 사고가 난 듯했다. 운전자들은 악셀과 브레이크를 번갈아 밟았다. 형형색색의 차들은 일정한 리듬을 타며 군무를 추듯 가고 서기를 반복했다. 이 와중에 획일적인 박자에 몸을 맡기기 싫다는 듯 성미가 급한 일부 운전자는 자신만의 리듬으로 쉴 새 없이 경적을 울렸다. 앞차 꽁무니만 주시하며 핸들을 잡고 있던 나는 환기도 시킬 겸 조수석 창문을 슬며시 열었다. 후덥지근한 열기가 빠져나가자 바통 터치를 하듯 상쾌한 바람이 창을 비집고 들어왔다. 나는 바람에 이끌려 오른편으로 고개를 돌렸다. 파란 하늘은 어느새 붉은 빛으로 물들어 있었고 가을의 햇살을 머금은 강줄기가 보석처럼 반짝반짝 빛나고 있었다. 뭐든 자세히 보면 다른 게 보이는 것 같다. 강물만 해도 그렇다. 버스를 타고 달리다 새카만 한강을 한참 바라보면 알게 된다. 강 위를 떠다니는 게 물만은 아니라는 것을. 바람이 흐르고 있고 햇살도 내려앉아 있다는 것을. 달팽이의 별이라는 다큐멘터리 영화가 있다. 달팽이처럼 촉각에만 의지해 느린 걸음으로 세상을 사는 남편과 척추 장애를 앓고 있는 아내의 사랑 이야기다. 영화에 이런 대사가 나온다. 우린 가장 귀한 것을 보기 위해 잠시 눈을 감고 있습니다. 가장 값진 것을 듣기 위해 잠시 귀를 닫고 있습니다. 진짜 소중한 건 눈에 잘 보이지 않는 법이다. 가끔은 되살펴야 하는지 모른다. 소란스러운 것에만 집착하느라 모든 걸 삐딱하게 바라보느라 정작 가치 있는 풍경을 바라보지 못한 채 사는 건 아닌지, 가슴을 쿵 내려앉게 만드는 그 무엇을 발견하지 못하는 게 아니라 스스로 눈을 가린 채 살아가는 것은 아닌지. 삶은 간단하지 않다. 어디 한 군데 온전한 것이 없는 날이 있다. 슬픔을 극복하기는커녕 제 몸뚱이조차 추스리지 못하는 경우가 비일비재하다. 슬픔은 떨칠 수 없는 그림자다. 목숨을 다해 벗어나려 애써보지만 마음대로 될 리가 없다. 그저 슬픔의 유효기간이 저마다 다를 뿐. 누군가에게는 잠깐 머물러 있고 누군가에게는 꽤 오래 달라붙어 괴롭힌다. 시인의 말처럼 우린 종종 슬픔의 무릎을 꿇는다. 그건 패배를 의미하지 않는다. 잠시 고개를 조아리어 내 슬픔을, 내 감정의 민낯을 들여다보는 과정일 터다. 그러니 섣불리 설고 어설프게 슬픔을 극복할 필요는 없다. 겨우 그것 때문에 슬퍼하느냐고
고작 그런 일로 좌절하느냐고 누군가 흔들더라도 너무 쉽게 슬픔의 길목에서 벗어나지 말자. 차라리 슬퍼할 수 있을 때 마음에 흡족하도록 고뇌하고 울고 떠들고 노여워하자. 슬픔이라는 흐릿한 거울은 기쁨이라는 투명한 유리보다 나를 솔직하게 비춰준다. 때론 그걸 응시해 봄직하다. 나를 아는 건 가치 있는 일이다. 나를 제대로 알아야 세상을 균형 잡힌 눈으로 볼 수 있고, 내 상처를 알아야 남의 상처도 보듬을 수 있으니 말이다. 그리고 어쩌면 사랑이란 것도 나를, 내 감정을 섬세하게 느끼는 데서 시작하는 것인지도 모르겠다. 한 기업에서 글쓰기 강연을 마치고 건물을 나섰다. 창을 비집고 들어온 햇살이 빼꼼하게 고개를 내밀었다. 티 없이 자란 앳된 꼬마아이가 방글방글 웃으며 삼촌하고 손짓하는 것 같았다. 불현듯 변위라는 순 우리말이 떠오른다. 작은 틈을 통해 비치는 햇볕이란 뜻이다. 해가 산이나 지평선 너머로 차츰 넘어가는 모양을 가리키는 부사로 뉘엿뉘엿이 있는데 이와 무관하지 않다. 그늘진 곳에 비치는 조그마한 햇볕의 기운은 햇살보다 왠지 변이라는 낱말이 잘 어울리는 듯하다. 새삼 오래전 기억이 새롭다. 작가로 살아가기로 결심한 날, 내가 가장 먼저 한 일은 국어사전 위에 켜켜이 쌓인 먼지를 걷어내는 것이었다. 그 후 몇 권의 책을 펴내고 생각과 감정을 문장으로 표현하기 위해 낱말을 매만지고 결합하면서 우리말 사전을 뒤적이는 일이 부쩍 늘었다. 언론인 시절에는 단어의 유래와 어원을 일일이 찾아 공부하고 되씹지는 못했던 것 같다. 늘 분초를 다투며 시간과 싸워야 했으니. 앓음은 퇴적과 침식을 동시에 당한다. 살아가면서 자연스레 알게 되는 지식이 있지만 시간의 흐름에 따라 깎이고 떨어져 나가는 지식도 많다. 공부는 끝이 없다는 뻔한 말이 새삼 무겁게 다가오는 경우도 많다. 여전히 모르는 게 많다는 사실을 깨닫게 되는 순간이 특히 그렇다. 그나저나 불현듯이란 말이 불을 켠 듯해서 유래했다는 설이 있다. 이 역시 흥미롭기만 하다. 책 쓰기는 문장을 정지하는 일인지도 모른다. 이른 아침 머리를 스쳐 지나간 생각, 깊은 밤 방 안에 홀로 있을 때 느낀 상념, 점심을 먹고 커피를 들이켜며 중얼거린 말에서 가치 없는 표현을 걸러낸 다음 중요한 고갱이를 문장으로 옮기고 다시 발효와 숙성을 거쳐 조심스레 종이 위에 활자로 펼쳐놓은 일이 글쓰기라고 나는 생각한다.
촘촘한 채를 쳐서 찌꺼기를 걸러내듯 문장의 불순물을 추려내는 작업이 유독 잘 되는 날이 가끔 있다. 그런 날이면 몸을 가득 채운 문장이 가슴에 둑을 터뜨려 홍수가 날 것만 같아서 머리에 맴도는 단어를 마구 쏟아내야 한다. 다시 한번 강조하지만 늘 그런 것은 아니다. 어쩌다가 그렇다는 얘기다. 오늘은 홍수는커녕 비 한 방울 오지 않았다. 머리털을 쥐어뜯고 손바닥으로 얼굴을 감싸봤지만 참신한 단어와 문장이 떠오르지 않았다. 모니터가 날 째려보는 것 같았다. 오전 내내 들숨과 날숨보다 한숨을 더 많이 토해낸 것 같다. 글 앞에서 쩔쩔 맬 때면 나는 음악을 듣거나 밖으로 나가 걷는 편이다. 천천히 걸음을 옮기면서 생각의 속도를 늦추기도 하고 차분한 음악에 귀 기울이면서 생각을 쌓아 올리거나 반대로 허물어 버리기도 한다. 그러면 어느 순간 생각이 사방으로 쭉쭉 뻗어나간다. 반대로 잡다한 생각들이 하나의 소실점을 향해 달려가는 것처럼 느껴질 때도 있다. 오늘은 글쓰기에 대한 막막함이 밀물처럼 밀려오는 것 같아 넌지시 라디오를 틀었다. 데뷔 초 담다디 담을 신나게 외치며 현란한 탬버린 춘사위를 선보였던 이상은의 사뭇 진지한 노래 언젠가는이 흘러나왔다. 젊은 날엔 젊음을 모르고 사랑할 땐 사랑이 보이지 않았네. 하지만 이제 뒤돌아보니 우린 젊고 서로 사랑을 했구나. 가사를 곱씹었다. 낱장의 스냅 사진으로 남아있는 순수했던 시절의 기억들이 하나 둘 되살아나 영사실에서 필름이 돌아가는 것처럼 촤르르륵 머릿속에서 스쳐 지나갔다. 사랑할 땐 사랑이 보이지 않았네 하는 대목에서 절로 고개가 끄덕여졌다. 우린 무언가를 정면으로 마주할 때 오히려 그 가치를 알아채지 못하곤 한다. 글쓰기가 그렇고 사랑이 그렇고 일도 그렇다. 때로는 조금 떨어져서 바라봐야 하는지도 모른다. 한 발 뒤로 물러나 조금은 다른 각도로 그렇게 소중한 것일수록 흐린 가을이었다. 누군가에 대한 그리움을 꼭꼭 눌러 담아 하늘에 편지를 쓰고 싶은 그런 날이었다. 운전 중에 신호를 기다리다 작은 새 한 마리가 미루나무 꼭대기에 둥지를 짓고 있는 모습을 보았다. 녀석은 제 몸길이보다 기다란 나뭇가지를 쉴 새 없이 운반하며 얼키설키 보금자리를 엮고 있었다. 기특해 보였다. 차를 멈추고 지켜보기로 했다. 그때였다. 휙 하고 한 자락 바람이 불었다. 미루나무가 여러 갈래로 흔들리자
녀석이 애써 쌓아 올린 나뭇가지에서 서너 개 가지가 떨어져 나와 땅바닥으로 곤두박질했다. 궁금했다. 이 녀석은 왜 하필 이런 날 집을 짓는 걸까? 날씨도 좋지 않은데. 집에 돌아와 조류 관련 서적을 뒤적였다. 일부 조류는 비바람이 부는 날을 일부러 골라 둥지를 짓는다고 했다. 바보 같아서가 아니다. 악천후에도 견딜 수 있는 튼실한 집을 짓기 위해서다. 내가 목격한 새도 그러한 연유로 흐린 하늘을 가르며 날갯짓을 한 게 아닌가 싶다. 나뭇가지와 돌멩이뿐만 아니라 비와 바람을 둥지의 재료로 삼아가며 어느 유명한 사회심리학자가 그러더군. 사랑에는 여러 종류가 있는데 이성 간의 사랑은 그 가운데 가장 배타적이라고. 어쩌면 사랑이 두 사람을 단위로 한 이기적인 이기주의일 수도 있다고. 어쩌면 사랑이 두 사람을 단위로 한 이기주의일 수도 있다고. 그 말을 곰곰 되씹어봤다. 사랑에 빠지면 우린 상대방을 독점하고 싶어한다. 그러므로 사랑에는 이기적인 요소가 있다고 말할 수도 있을 것이다. 그러나 그런 규정만으로 사랑의 본질을 단언할 수는 없다. 사랑만큼 복잡한 감정도 없다. 기질이 전혀 다른 두 사람이 서로를 보완하고 아끼는 마음도 사랑이며, 각자가 지닌 삶의 조각을 맞추거나 서로에게 맞춰지는 형태로 나타나는 것 또한 사랑이다. 언젠가 버스를 타고 신촌 거리를 지나고 있었다. 느릿느릿 걸어가는 노부부가 눈에 들어왔다. 젊은이들보다 확연히 느린 속도로 걷고 있었는데 두 분이 한 발 한 발 내딛는 걸음새가 꽤 묘하게 보였다. 난 유심히 지켜봤다. 키가 큰 할아버지는 키가 작은 할머니가 두 걸음 정도 내딛는 모습을 확인한 뒤 찬찬히 한 걸음 내디뎠다. 다리를 저는 할머니를 위해 미묘한 타이밍으로 보조를 맞추는 듯했다. 노부부의 모습에 가슴 한쪽이 아릿해졌다. 벼랑간 나는 이런 생각에 휩싸였다. 상대보다 앞서 걸으며 손목을 끌어당기는 사랑도 가치가 있지만 한 발 한 발 보조를 맞춰가며 뒤에서 따라가는 사랑이야말로 애틋하기 그지없다고, 아름답다고. 그래, 어떤 사랑은 한 발짝 뒤에서 상대를 염려한다. 사랑은 종종 뒤에서 걷는다.